간다. 잘하네. 어구 풋발 잘한다. 어구 잘한다. 어머머 풋발야. 어이구 풋발. 시원해. 되게 착진가 봐. 아들 봐라. 어머. 엄마 지금 나한테 안 와. 찍어 넣어줄게. 애들 먹었어. 눈으로 막아주시다. 야, 예쁘게 찍어주고 싶은데 다리에 알이 나와. 잘하네. 어구 풋발 잘한다. 어구 잘한다. 어머머 풋발야. 어이구 풋발. 시원해. 되게 착진가 봐. 아들 봐라. 어머. 엄마 지금 나한테 안 와. 그냥 겁나거나 이런 게 아니잖아 지금, 그치? 어머 헤엄친 거 봤어 지금? 웬일이야. 처음 했는데 야 본능적인가 봐. 야 걔 올려놓고 신발 내려놔봐. 얘도 가만 냅둬. 얘도 가만 냅둬. 지금 잡고 있을래. 봐봐. 얘도 잘해. 신발 잘하네. 신발 일로와. 신발. 아니야 쟤는 안되겠다. 쟤는 안되겠다. 쟤는 본능적인 게 아니라 살기 위해서 하는 것 같아. 뭐 화가 났나봐. 너 원망하는 것 같은데. 야 얘 너한테 원망하는 것 같은데. 화났어? 나를 말했었는데 미안해. 정말 이렇게 잘하잖아. 겁났나봐. 괜찮아. 얘 내가 이렇게 해주니까 가만히 있어. 야 상어 옷 입고 왜 그래? 괜찮아. 괜찮다고. 야 괜찮아. 사진 찍어. 야 마스크를 써야지 내 모자이크 작업을 더 안 할 수 있어. 아유 과요 시끄러워. 아우 그만 시끄러워 이제. 야 그만 시끄러워. 또 집어넣는다 너. 이 시끄러. 품바 일로 와봐. 품바 이리 와. 품바 이리 와. 팔 빠졌어. 목도 빠지고. 얘 옷이 커. 잘한다. 와 품바 잘한다. 야 얘 천천히 되게 잘해. 너는? 신발 엄마 봐봐. 엄마 봐봐. 신발. 야 얘는 글렀다. 신발. 웬 글렀어. 이 영상 뭘 야 누가 네 걸 보냐? 아니 내가 갖고 있게. 내가 나를 갖고 아 알았어. 이봐. 무서워? 집에 갈까? 집에 가. 뭐 이 집에 가지.